叫人孩儿羞答答，羞答答，脱衣懒衫，土眉淡妆。啥个梦寐朦胧心思，心思朦胧魂飞魄散。这美人期盼着两情随缘，将春心吟唱。我怎么胡思乱猜起来？镇水之上有墨迹苏杭，待我看来。京都分明是年岁，县官自在煞费心。他宁得帮船公客，不在梅边在柳边。啊，这画像原来是女子们的师承图哦。你看呐，这美人儿挪动身儿，摇着扇儿呀，喏喏喏，一双勾魂的眼睛，只管顾盼着小生。哎呀呀呀呀，美人啊美人，你何必只管看着我，何不走出画来，叫我一声梦寐，也可了却我痴心一片呐。美人，来呀，来来来！再叫我姑爷，你的姑爷在太守衙门。仲卿，我……兰芝，我知道你乃是母兄相逼。 不，他…… 母亲她，她还是一意孤行。兰芝，是我害苦了你。我有面目见兰芝？我也曾苦苦哀求千百次，怎奈是娘亲不肯将你辞，我仲卿枉为一男子，这一生啊，两相你我难团圆。到如今啊，你落花依然有了志，劝兰芝你莫为情 仲卿，你……姑爷，不是婢子多言，自从姑娘寒却归来，终日以泪洗面，真是甚是不能，可笑不称。今日之变，乃老夫人与大官人相逼，姑娘胸中郁闷，再加不便啼哭，故而在此。他早也盼，晚也盼，盼了半年有余，好容易今宵盼到了姑爷，想不到姑爷竟会招他为夫，还要姑娘回门改嫁。难道姑爷你就是为此而来的吗？ 你说话不知轻与重，你姑爷为何去得花相对此？ 你是姑爷钦差， 原是我背了他也。 仲卿啊，父母言去不肯辞，你也不提回门事。你不知我母兄是我愿为家门几不是，与其能在娘家长久住，娘生到新家的福里，阖家开福子，穷则到出家女中到韩家门，妻子是被凶作子，他们是理财真用，我是人转那我是有太阴大恩。好兰芝，你满腔苦衷我情。良心也我不服侍，我该逆来顺受，不敢越来迟。我不能阻止母亲写休书，我不该连累你。哦，我生在皇家花园里，莫非是那千金就是我王四卿？哎呦！杏花子落下地。 小姐，走好。 下去去，不轻易。 中言中，下官去。 惜春，题下何文？ 惜是男人的孩子。 啊，还不快对过一旁。 是。这只孩子好生面熟。 哦，拿来我看。假面手上有花龙，分明是我亲手缝。实情已送林相公，为何落在花园中？莫非是惜春未曾到林家，私下送给小书童？惜春， 小姐， 我来问你， 小姐何事？ 自从你进得府来，小姐待你如何？ 不以下等人款待，竟是姊妹。 小姐实有差池。 惜春不敢怠慢。 那日我命你前往林家，你可曾去过？ 小姐吩咐，哪敢不去？ 送去哪几样东西？ 衣帽一套，鞋子一双。 交与何人？ 林家相公，林公子，林姑爷呀。 哼，还不与我跪下？看，此是何物？ 哎呀，小姐，你错怪人了。 哎呀，惜春，是他有人。 啐，哪来的小子，竟敢如此大胆！ 哦，惜春大姐，小生就是林昭德呀。 林昭德。 啊，原来是林姑爷，你怎会爬在树上？快下来吧。 哦，哦，哦。 姑爷，我家小姐在此。 哦。啊，小姐，小生这下有礼了。 小姐，姑爷向你见礼了。发红啊。 姑爷，你怎么也不讲话呀？ 啊，未婚夫妻巧相逢，有话不知诉何从。一人我乘风逐月逃，我此生又是谁梦中？一个儿几分欢喜三分愁，一个儿情在默默无言中。小姐啊，你常为婚事心悲痛，今日你怎可相对诉苦衷？姑爷呀，小姐不嫌你贫穷，今日里何不相对诉苦衷？小姐呀，我知道是不光的大差生，父女都是势利人。那天惜春啊送一对，方知小姐一片心啊。与你两家早联姻，我千金愿是你邻家人。送一株啊是本内是相公牛皮挂在心。提起婚事我怒气生，当年邻家问的夫，你我是愿结成亲啊，自从我父身亡故，又遭大火烧家门。我只毛站起身啊，家贫挑水过光阴。那一日天回桥边红须会，路上行人啊多大人。说什么天不平地不平啊，半天落雨半天晴，女婿家房挑水马，岳父骑马来游春。他回家找来我娘亲，必须太师要赖婚，白纸黑字盖手印，从此两家就断了亲。相公啊！老夫谁听赖了婚，后堂劝我攀高亲，我咬紧牙不作声，将婚事辞得谁希望接近，不是启禀夫人。令郎啊，挑山生涯苦万分，你问啥死生难担任。我有心赠你金和银，只是不必上楼行。你今夜三更到辕门，我300两黄金交西城，怕收回门前灯。怕夜半月黑人不亲，这次金钗作明证。小姐待三官恩，300两黄金我不敢领。有了金，有了银，你安心静坐度光阴。一旦荣归得功名，那是在地是魂，站在花轿到门前，高头大马骑郎君，吹吹打打上大厅，不怕老夫答应。 小姐美意，小生领会。 今夜三更， 绝不上衙。 惜春送姑爷。 是。安心静度光阴。 好嘞，不要过瘾嘞。接下来，爱情故事又来了。南宋诗人陆放翁与唐婉情深意长恩爱深，苦叹父母来作梗，拆散鸳鸯两离分。怎么样？之情，陆羽受当不起。 表兄，当年我， 当年原是陆羽无缘，母命难违，害得你困住医庵，进退两难，陆羽我问心有愧呀。所以，窈窕淑女，君子好逑。世成兄对你仰慕已久，一片真情，今日见你另结良缘，琴瑟和谐，我也为你高兴啊。小人终非计。方言全都来失意。小书生千事万事，万事千事全非知我的。么样啊？娇娇肯回来吗？ 娇娇她病了。 病了？她得的什么病啊？ 她腰子留下的老病根，一受刺激惊吓，就要犯病。 哎呀，那赶快去把她接回来，好好养病啊！ 她不肯回来。她说现在的年轻人有几个愿意和老人吃的？还说要她回来，就要分家。 分家？ 不错，要与我离。 你不要说了。好吧，那就分家。 妈，你怎么也这样说？ 天宝，老话说得好，树大分叉，儿大分家，分了也好。再说，这次吵架，大家又翻了脸，或许分开过会好些。 我不同意，我们家就这么一座新房子，怎么分啊？ 新房子啊，留给你们，我带燕子住到半山腰那间老房子里去。 哎呀，那是一间快要拆的破房子，怎么住人啊？ 这你就不用担心了。 这不是打儿子的脸吗？ 想多了，手脚勤快点，破房也能变新房。天宝啊，只要你们夫妻和和睦睦，妈比什么都高兴。听话，快去接娇娇吧啊！ 不， 哎，你， 我不。 哎呀，你不去，难道你们夫妻俩永远这样生活下去吗？ 我， 去，你快去！ 妈，妈，妈。对。娘们，我们越剧中有那么多的爱情故事，你们觉得哪个男人最适合做男朋友？ 张秋人。梁山伯。张秋人。梁山伯。张秋人。 停停停停！依我看啊，应当是梁玉书。 哦，对对对，梁玉书啊，可是个体贴、细心、温柔的大暖男。 成婚3月以来，娘子总是闷闷不乐，思来想去，我玉书并无得罪之处啊。今日中秋佳节，请娘子在桂花亭外饮酒赏月，方能解她心中愁闷。我已差荷香再三邀请，如何还不来呀？娘子的为人真古怪，好似庙中的观音呀菩萨。任凭我千万去劝慰，她对我何曾说过三句话？事情虽小虽生气，以何子虽然不能讲？待到她梨花有阴晴，难道我何处得罪了她？今日是中秋逢佳节，请娘子园中同来赏月华，若能够解得娘子心中愁，就是万苦千难，我也愿受下。 荷香叩见相公。 荷香，少夫人可曾请安？ 少夫人随即到。 哎呀，好，好，好！荷香，少待相公有赏。 谢相公。 哎呀，荷香，娘子是不会饮酒哦，你快去沏壶香茶。 是。 听得娘子一语，好似皇冠加上心，真理万百千。请坐。 随便坐吧。 娘子此言差矣，人之交往总有礼节，虽是夫妻，也该相敬如宾。你我久读诗书，同达礼仪，见面岂可连道理都不讲哦？ 这，如此，请来从前一礼。 有礼奉还，有礼奉还。娘子，哎，请坐啊。 同坐。 哎。数日不见娘子，未知玉体可安，饮食可好？哎，丫鬟可听使唤？ 我一切都好，有劳操心。你命荷香请我前来，不知有何事吗？ 我见娘子终日独坐房中，只怕要闷出病来。今日中秋，看此地丹桂飘香，明月皎洁，故而请娘子前来散散心啊。哦，娘子是不会饮酒，我特地沏了一壶香茶，我们以茶代酒。啊，娘子，请饮茶。 这茶嘛，我方才在房中已经喝过了。尚不怕事，我要回房去了。 哎，娘子，娘子，哎，娘子。娘子的心事，我是猜不着了。啊，哎，不过我还有一言，请娘子听了。了，你我骑马过桥哦。 这，啊，正是。 上桥去，细观引章别致哟。丞相请啊，万岁请啊。丞相不敢上轿，待朕来扶你。 不不不，待微臣自己上轿。 丞相请啊。丞相，丞相。丞相，丞相，丞相！我道你堂堂男子比骊勇，为什么天台翘首不进宫？ 只因我自幼多病上焦阳，从小随父母从来从，万事教子不及妈，因此我上轿先把马相送。 既如此，你我下马而行哦。 多谢万岁。 新妇来到同志边，见同志中对对有喜中。晴雯，你听见了吗？这是你最喜欢听的声音。今日我就用它来祭奠你。你若久见游子，定会明白我的用心。你若在天有灵，就请回报我一串笑声吧。贝宁。 二爷。 拿扇来。 二爷，你这是做什么？ 不必多言。这扇儿。貌还胎之意，千古奇缘谁及之？ 赤胆忠心老陈琳，侠肝义胆小开子，天道正义在人心，且看阿花阿叔的狸猫换太子。 哎，去吧。公子，想刘妃星夜进宫，全要倒查，郭槐凶残多疑，耳目众多，实在也是见不到万岁，这小太子他，你我三条性命，岂非一体断送？ 这个，哎呀，公公啊，公子死不足惜，总要救救太子才好。 公子，想你进宫不久，礼也不知，咱家伴驾多年，看尽这深宫残屋，满朝文武，人人自危，你我乃小小内侍是何管得？实在是飞蛾扑火，白白送死啊！ 如此说来，你是不想救太子了？ 我， 真理。中。